좋아요와 구독 눌러주세요. 누구세요? 와, 대박이다. 안녕. 아가새들이 인사하고 있네. 우리 집에서 보내는 마지막 밤이 될 것 같아요. 왜? 하늘이랑 왈츠가 이 세 장이 너무 좁아요. 그래서 더 넓은 곳으로 가야 돼요. 우리 집에 계속 있을 순 없어. 어차피 우리가 임시보호였고. 어? 근데 하늘이랑 왈츠는 그립단 말이야. 오빠도 많이 아쉬워. 이런 새소리도 이제 듣다 보니까 많이 정겨워졌거든, 그치? 우리 집안을 꽉 채워주는 것 같잖아, 그치? 수고 많았어요. 근데 시가 강한 게 좋은 점 있어. 뭐야? 왜냐면 미러면 안 젖어. 깜짝이야. 머리를 꾹 눌러주고. 왜 이렇게 짧아? 누가 잘랐니? 아, 미러? 미러면 절대 볼 일이 없어. 왜? 미람 키우려고 하는데 아빠가? 너네 벌써 여기서 나왔어. 너 밥 주는 사람 알아보는 거니 혹시? 나한테 오는 거야? 전 꼭 사람 무릎이 올라가더라. 이렇게 가만히 있어요. 만지면은 눈 감고 자. 강아지야? 응? 아이고. 응? 얼치야. 나도 올려보고 싶은데. 이게 밥. 밥! 내가 때렸다! 두지 품에서 있는 모습, 그 다음에 우리 하늘이는 좀 피곤한지 또 아프면서 지금 잘 누워있고요. 왈츠랑 하늘이한테 하고 싶은 말을 영상으로 남겨볼까요? 아, 울지 마 또. 아프지 말고 병원 관리를 없게 해. 응? 하늘아, 가서도 울지 마. 응? 아프지 말고 건강해. 꼭 오래오래 살 거야. 드리번 그냥 언니들 얼굴 보려고. 응? 기억하려고 지금. 응? 언니들 얼굴 어떻게 생겼나 기억하려고 안 잊어먹으려고 지금 그러는 거야. 또 울고 있어. 왜 울어? 응? 울지 마. 응? 또 아뜨지 절대 잊지 마. 알겠지? 네. 싸우지 말고 또 아뜨지 절대 잊지 마요. 네. 우리도 하늘이랑 왈츠 절대 안 잊을게. 자연으로 돌아가서 꼭 행복하게 살아. 내일이면 왈츠와 하늘이랑 헤어져야 한다. 정말 슬프다. 아기 새들이 아프지 않고 행복하게 살았으면 좋겠다. 하늘이랑 작별 인사를 하기로 했다. 더 잘해주고 싶었는데. 하늘아 사랑해. 자, 우리 이제 짐을 싸봐요. 뭐냐? 여기다가 주워가지고. 이것도 다 넣어주자. 어, 체중계랑 이것도 넣어주고. 이걸. 짐에? 나 짐 정리하니까 아빠는 좀 기분이 이상하네. 짐을 다 챙겼어.
출발할게요. 아이고 하늘이랑 말치가 어? 막 지적이네. 안 와봐. 하늘이랑 말치는 기분이 좋을까 아니면 안 좋을까 얘들아? 몰라. 응? 몰라. 내가 볼 땐 우리가 잘해주긴 했지만은 넓은 세상으로 가는 거잖아. 친구들을 그럼. 만나러. 그러니까 훨씬 좋지. 이게 하늘도 아는지 비가 내려요 지금. 언제 우리한테 또 이런 기회가 있을지 모르겠지만은 키웠던 이 기억을 또아또지가 어른 될 때에도 가지고 쭉 가지고 있어. 봐봐. 응? 새가 누워서 자고 있어. 진짜? 목욕하고서 물같이 울음소리가 정말 예쁜 것 같아. 이제 우리 집으로 돌아가면 이 소리가 없잖아. 응? 벌써 새의 울음소리가 엄청 들려. 그러네. 오! 말치야! 하늘아! 환영해! 이런 소리가 들리는 것 같아. 어, 안녕하세요. 안녕하세요. 어서 와요. 아이고. 잘 있었어? 네. 아이고. 키들도 많이 컸네? 네. 아, 얼마나 컸는지 보세요. 아유, 다 컸네. 어, 다 커가지고 이제 얘 친구들하고 같이 있다가 이제 자유로 돌려보내면 되겠네. 아, 네. 어, 어디 보자. 와. 이 친구 누구죠? 말츠. 말츠. 말츠 엄마 누구예요? 그래? 얘가 말치야? 꼬리도 많이 자랐네. 힘이 되게 세다. 밥을 엄청 많이 먹어서 그래. 그럼 말치는 언제 자연으로 돌아가요? 길어야 한 12에서 14일 정도. 어, 그 정도면 아주 힘이 더 강해져가지고 자연으로 나가서 살 수 있어요. 아가씨들은 우리가 오랜만에 와도 기억할까요? 아, 그런데 그냥 두면 기억을 할 텐데 기억 못하게 해야 돼. 아, 왜 그러냐면은 자연으로 날아갔을 때 친구들하고 안 놀고 맨날 너희들만 생각하면 얘가 안 되잖아. 그지? 아쉽더라도 주인을 잘 몰라보게 훈련하는 게 굉장히 중요한 거야. 뚜아가 사실 어저께 많이 울었어요. 헤어지려고. 그렇지. 네. 그런데 더 잘 되라고 그런 건데 뭐. 그지? 알았죠? 네. 말치야 친구들하고 재밌게 놀아. 건강해. 하늘이 건강해. 여기 우와! 그렇지. 우와! 하나, 둘, 셋.